বুঝছত নি বন্ধু? কাশেম নু ঝিলিক নাটক করে পুরা ফেমাস অই গেছে। আমার আমরাতাই নাটক করইন, ক্যামেরার সামনে গিয়া কত উল্টা পাল্টা মাতিলিলা। ওটা বুলে আবার নাটক। ইতা বেটা মানষে দেখলে এমনেউ আসে। ধুর বেটা, তুই তার উন্নতি সহ্য করতে পারে না। বেং, কাশেম এগু ফাউল মে। ওভার অ্যাক্টিং করিয়া থুড়া পরিচিতি পাইলিছে। আর অখন তার যে ফুসফাস বাড়ছে, তার পদে আটের না। অখন এ আবার মাস্ক লাগাইয়া আটে। তানরে মানষে চিনি লইবো। মনে মনে তাইন নায়ক পাতলা। ওই দে, মাততে না মাততে আমার বন্ধু কাশেম হাজির। ভালা নি বন্ধু? চাইছো তে আমারে। বও, বও। তো বাক্কা দিন বাদে তুমার লগে দেখা। ইয়া বন্ধু, দেখা করতাম করতাম করি আসলে তুমার লগে দেখা করতে পারাম না। ইদানিং তো আমার শুটিং ফুটিং খুব বেশি, আমার শিডিউল নাই। তুমরা অনেকে মনে মনে আমারে খারাপ ভাবরায় রে, খারাপ ভাব বাড়ি গেছে আমার। মাস্ক খান আগে খুলো। ও, ভুলি গেছি। এরে, জানোস তুই মাস্ক কেনে পিন্দি? মাইনষে বেটা দেখে ছবি তুলিবো, অখন বুঝছ না, থুড়া পরিচিতি পাইলিছি। আগে না কম্বলে ঢাকে বেশি। আল্লাহ, আল্লাহ, নিয়ত খারাপর বাইচ্চা, সত্যি। আমার উন্নতিটা সহ্য অর না বেটা। তুই বন্ধু, তুই কিতা ভাবছত? এ তো সহ্য করতে পারে না। আচ্ছা, হুনো, ওরা আমি তো মনে করলে হকলে আমারে চিনিলায়। তুমার তান চিনার ব্যবস্থা করমু। তুমি তান কালকে কিছু ফুয়াইন লই আইও, স্কুল কলেজো পড়ো লাগা। দেখবা, তুমার তানরে আমি সেলিব্রিটি বানাইমু, ঠিক আছে? আর অখন চা খাইলিও মতিন মিয়ার দোকানো গিয়া, টেকা যা লাগে আমি দিমু, তা কুনু সমস্যা নাই। তে এক কাম করি, আমরা যাই গিয়া, কালকে দেখা অইবো নে। আচ্ছা, ওকে। ও বা, চার টেকা যেন কইলায়, চার টেকা তো আমার পকেটো আছে, চা তো আমিও খাওয়াইতাম পারমু। নিয়ত খারাপর বাইচ্চারে লগে লইয়া আইস, বুঝছস নি? তোর নিয়ত ঠিক নাই। আয় বেটা, আয়। যা, আইস, আইস, লগে আইস। আয়। অখনো তো চিনছস না বেটা। যাইরাম দি। আচ্ছা, ওকে। পড়ি 3 দিন তুমার বাড়িত গেলাম, দেখা পাইলাম না পড়ি 3 দিন। দেখতাম গেলাম তুমারে, দেখলাম তুমার নানিরে, দেখতাম গেলাম তুমারে, দেখলাম তুমার নানিরে, তুমারে দেখাত গিয়া জুতা খুয়াইলাম পড়ি 3 দিন, পড়ি 3 দিন তুমার বাড়িত। বন্ধু। ও, সবাই চলে। সবাই মিলে যাচ্ছি। সালাম আলাইকুম ভাই। সালাম, সব বউ, সুন্দর অইয়া বও। আমরা হোটেলে আয়োজন করতে পারছি না, নাকি অনলি পাবলিক প্লেসে আয়োজন করলে। তো তুমি এনে হলো বাক্কা দূর দূরান্ত থেকে আইছো, তুমার তানরে আইজকে আমি কেন আনাইছি, এটা মহৎ উদ্দেশ্য। জি ভাই। মনে করলে তুমি তো হকল স্টুডেন্ট। জি ভাই। তুমার তানরে আমি আইজকে আনছি, তুমার তানরে আমি একটা part time job দিমু অনলাইনো। Part time job? কাম কিতা ভাই? টেকা পয়সা কিতা ভাই? বেহুশ অইও না, কই না। কাম অইলো গিয়া, হকলে তো অখন ফেসবুক চালাও, তুমার ফেসবুক আইডি আছে। তুমি তাইন ফেসবুকে একটা গ্রুপ খুলবায়, আমরা কাশেম ভাইর ভক্ত। কাম অইলো গিয়া, তুমি তাইন বিভিন্ন ফ্রেন্ড সার্কেল অনো বাড়াইবায়, লাখ লাখ মেম্বার বাড়াইবায়, বাড়াইয়া আমার নাটক শেয়ার দিবায়, কমেন্ট করবায়, আর ফ্রেন্ড অকলরে কইবায় ইউটিউব চ্যানেলো গিয়া, আমার ইউটিউব চ্যানেলো গিয়া আমার নামে পজিটিভ কমেন্ট করতা, কাশেম ভাই নম্বর ওয়ান, ভাই সেরা। নাটক দেখো আর না দেখো, তারার লগে লগে কমেন্ট করিলিতা। বুঝলাম ভাই, আপনে সেলিব্রিটি অইযিবা, ইতা করলে আমরার লাভ কিতা? লাভ আছে, মনে কইলা তুমি তাইন যেন ওজন আমার লাগি কাম করবায়, রাইতে আনা ঘুমায় সময় দিলায় আমারে ফেসবুকো। তুমার তানরে মাস শেষে আমি সম্মাননা দিমু, হোটেলে নিয়া খাওয়াইমু, সেলফি টেলফি তুলবা তুমি তাইন হকলে আমার লগে, বুঝছো? ইতা কুনু ব্যাপার নায়। বন্ধু, জি আচ্ছা ভাই, ইতা সমস্যা নাই। তুমি যদি ইলাখান তারারে সুযোগ সুবিধা দেও, তাই তো মনে করো শো শো হাজার হাজার পুয়া ফুরিন্তে আমরার লগে কাজ করতে রাজি থাকবো। আর কাজ করলে তো তুমি বুঝবায় বন্ধু, তুমি 6 মাসে প্রায় সেলিব্রিটি অইযিবায়। ই বুঝছি, আমি সেলিব্রিটি অইলে তুমার তান লাভ আছে। তুমি তো আমার লগে ছবি তুলবা, তুলে কইবা, "কাশেম ভাই, আমার মায়ার ভাই, আমার খান্দার ভাই", মাইনষেও বুঝবো। আচ্ছা, আমি সেলিব্রিটি মানে তুমি তো সেলিব্রিটি, বুঝছো না বিষয়টা? জি। তুমি তো আইজ থাকি কামো লাগি যিবায়, মানুষ গ্রুপে অ্যাড করবায়, আর বেশি বেশি করি শেয়ার দিবায়। আচ্ছা, একটা কথা হুনো, তুমি বন্ধু মানুষ, তুমিও বন্ধু, তুমি আমার ভাই ডাকি। ফেসবুকে যখন ফটো ছাড়বা, লেখবা কাশেম ভাইর লগে, সেলিব্রিটি কাশেম ভাইর লগে। তুমি তাইন সম্মান দিলে মাইনষে আমার সম্মান দিতো। সবটার মধ্যে একটা অভিনেতা করে, ঠিক আছে? জি। এই যাও কি তুমি তাইন আইজকে? ভাই, আমি তো জাফলং থাকি আইছি। আমিও ভাই। রেগুলার আইতাম পারতাম না, অনলাইনে অ্যাক্টিভ থাকুন না। ও আচ্ছা, আচ্ছা, তে সমস্যা নাই, অনলাইনে অ্যাক্টিভ থাকলে অইবো। আইজকে যাও কি, তুমি তারা ঠিক মতো যত্ন নিও, বাক্কা দূর থাকি আইছে। আচ্ছা, তো তোমরা আজকে থেকে কাজ শুরু করে দাও। জি, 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 জি। ওকে, হ্যাঁ, দেখা অইবো, হ্যাঁ? ওকে, আসসালামু আলাইকুম। বন্ধু, তুই যে অত টেকা খরচ কররে, সফল অইবে নি? এবারে হুন বন্ধু, আমি তো প্ল্যানিং করিয়া নামছি। মনে কইলে একটা টিভি নাটক করতে কত টেকা লাগে? 3 থেকে 3.5 লাখ টেকা। অয়, অয়। এখন একটা নাটক করলে কিতা মাইনষে আমার দেখিলিবো নি? না। চিনিলিবো নি আমারে? না, না। এখন তো মাইনষে ওরা টিভি চ্যানেল দেখেও না। টিভি চ্যানেল লগে বেটিন্তর দখলে। বেটিন্তে কিতা করে, খালি হিন্দি সিরিয়াল দেখে। বর্তমানে ডিজিটাল যুগো সব কারিশমা লেখা ইউটিউবো। বন্ধু, তুই হাছাউ কইছস। এখন হুনো, আমি যে লাখান প্ল্যানিং করিয়া নামছি, তুমি যদি ও প্ল্যানিং মতো আমার লগে কাম করো, আমারে সাহায্য করো, একটু হেল্প করো, মনে কইলাও শেয়ার টেয়ার দিয়া, তাইলে মনে কইলাও 6 মাসর ভিতরে আমি সেলিব্রিটি অইযিমু। তুই যে আজাব রে ভাই, তুই পারবি, কোনো সমস্যা নাই। আচ্ছা, একটু বাদ দে তো, তা ছোট ভাই আইব। এটা মনে করলা স্কুল কলেজে পড়ে, এর লাগি বুদ্ধি নাই। তুমি তারারে কইবা, এখন তারা আইয়া মনে করলে আমার ফ্যান, ফলোয়ার, ভক্ত অইয়া ছবি টবি তুলতো, তারপর ভিডিও বানাইতো, মানে বিভিন্ন গ্রুপে ছাড়তো। ওটা না বলে তো আমি ভাইরাল অইতে পারতাম না। আর ভাইরাল না অইলে আমি সেলিব্রিটি কিলা অইমু? ও মনে হয় আইছইন। তারে একেবারে বুঝাইয়া কও, কিলা কিতা করতো, তুমি পারবা। তোমারে তেমন দিতে অইব, যাও। আমি যাই, তারে কিছু বুঝাই বুঝাই দিয়া আই বালা করিয়া। কিচ্ছু না, বালা করি বুঝাও যে কিতা করতো। আচ্ছা, আমি বুঝাই দিয়া আইরাম। আচ্ছা। তুই থাক তুই। আরে, পারবো না। আমি বুঝাই কই। তোমরা কাশেম ভাইর লগে দেখা করবা, গিয়া সেলফি তুলবা, বালা বালা টাইম লাইভো যাইবা কিন্তু একটু পরে। গেলেও তোমরা বালা বালা মাত বলবা, তার প্রশংসা করবা। বুঝছো নি? মনে থাকবো তো, মনে থাকবো তো সব। এই তো মনে থাকবো, তুমি ওই তো। আমি চিন্তা লাগাই দিই। যা বেটা, যা। সবাই, ভাই। অত বিল লাগে, তারে তারে লই আইতে। কাশেম ভাই, সবে লই আইছি। ও, আচ্ছা, আচ্ছা, ঠিক আছে। ভাই, আমরা সেলফি তুললে ভাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। এই সিরিয়াল করে তুললাও। একজন একজন করি আও, একজন একজন করি আও। আচ্ছা ভাই, আগে আমরা তুলি। সেটা সুন্দর দেখাইবো। ক্যামেরা ভালা আছে, বাচ্চা, তারা তো এবার তুলো। আসো, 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 আসো। একটু ইউটিউবে ছবি আপলোড দিয়ে, হ্যাঁ? জি। জি। ও, তারা দিলা তো ভাই, ওটা আশা করি। তুমি একটু উপরে উঠো, তুমি পার্টি মারো কেন বা? ওখানে আমি ওখানে তুলে, সব রেডি করে। ওখানে হুনো, ছবি তো তুললাম। তুমি গ্রুপে সুন্দর করি ছাড়বায়। আর লেখা দিবায় ওখান, সিলেটের জনপ্রিয় অভিনেতা কাশেম ভাই। কাশেম ভাইর লগে আমরা বলে, ঠিক আছে না? আচ্ছা, ঠিক আছে। মায়ার ভাই কাশেম, ওটা লেখা দিবায়। এক কাম করো, তুমি আমার মোবাইল থেকে এক কাম করো, তুমি লাইভো যাও। তারা যেহেতু কষ্ট করে আইছি, একটু কি করো, তুমি বলো না, বই যাও, জায়গা সুন্দর আছে বা। বই যাও, বই যাও। যাও আর ঠিক করি লাইভো আমার তে। দেখো, নেট পাইছি নি? জয়, কাশেম ভাই রেডি? হ্যাঁ। অ্যাকশন। দর্শকবৃন্দ, আপনারা সকলে আমারে চিনইন, আমি সিলেটি জনপ্রিয় অভিনেতা, সিলেটি নাটক বানাই, সেলিব্রিটি কাশেম। তো আজকে আসলে লাইভো আইছি আমি আমার লাগি নায়, বাক্কা দূর দূরান্ত থাকি আমার ভক্ত অকল আইছইন, ফ্যান ফলোয়ার অকল আইছইন আমার লগে দেখা করাত। তো তারার লগে দেখা করলাম, ভালা লাগলো। এবং তারার আমার লগে দেখা করি কিলা লাগলো বা আমার নাটক সম্পর্কে তারা কিছু কইবো। তুমি ঠিক করি ক্যামেরা ইয়ে করো তে মোবাইলর, খাপাইও না, খাপাইও না। পয়লা দেখলাম, তাইন কইবা। আমি মৌলভীবাজার থাকি আইছি ভাই। আপনার নাটক দেখিয়া ভাই আমার খুব ভালা লাগে। রাত্রে ঘুম অয় না ভাই আপনার নাটক না দেখলে। মাশাআল্লাহ, মাশাআল্লাহ, হুনিয়া খুব ভালা লাগলো। ঠিক আছে, সুন্দর কথা। আপনারা সকলে হুনছইন, আমার নাটক না দেখলে তান ঘুম অয় না। আমার হুনিয়া খুব ভালা লাগে। আর আপনে কউক্কা কুনটা? আমি কাশেম ভাইর নাটক না দেখলে ভাতও খাই না। না ভাই, ভাত খাইবা ভাই, ভাত খাইবা। ভাত ভাই, খাইবা। আপনার নাটক না দেখলে আমার ভাত হজম অয় না, এর লাগি খাইও না। নাটক দেখিয়া খুশি লাগে। খুশি লাগে, খাইতে ভালা লাগে। আপনে কুনটা কইতা নি? মনো করউক্কা ভাই, অখন আমি আপনার নাটক দেখরাম। এই মুহূর্তে যদি আমার আগা মুতায়, আমি যাই না। মেঘ তুফান অয় যদি, আমি যাই না ভাই। আপনার পুরা নাটক দেখি, তার বাদে আমি যাই। না, না, আগা মুতলে প্রাকৃতিক ডাক। বাথরুম আটকেও না, আমি আসলে বুঝছি আপনে খুব বেশি উৎসাহী। বাথরুম আটকে না, পরে আবার সমস্যা অই যাইবো। তো দর্শকবৃন্দ, আপনারা দেখলা বাক্কা দূর দূরান্ত থাকি আমার লাগি আমার ভক্ত অকল আইছইন। আপনারার দোয়ায় মায়ায় আমি আরো জনপ্রিয় অইতাম। আপনারা আমার নাটক আরো শেয়ার দিবা, আর ভালা ভালা পজিটিভ কমেন্ট করবা, আমার চ্যানেল সাবস্ক্রাইব করবা। আমার চ্যানেলর নাম যেন কিতা করে জানো নি? আমার চ্যানেলর নাম অইলো গিয়া সিনে ক্রিয়েটিভ। আজকে অতখান থাকউক, ধন্যবাদ আপনারা সকলে, আসসালামু আলাইকুম। আইয়ো, বাক্কা কষ্ট করিলিছো, দেখি ভিডিও ঠিক মতো অইছে নি। এখন তুমি যেন এক কাম করবায়, অউ ভিডিও গুনানি আমার আইডি থাকি তুমি হামাইছি, তুমি তাই শেয়ার দিবা সব গ্রুপো। আর আমার যে গ্রুপ আছে কাশেম ভাইর ভক্ত, ওগু তাকে দিবায়। এবার দেখো বিভিন্ন গ্রুপ আছে না বাংলাদেশর, জি। সারা ওয়ার্ল্ডে, ওটা শেয়ার দিবায়। আচ্ছা ভাই। কইলা একবারে ভাইরাল করিলিবা আমারে। জি, ঠিক আছে ভাই। যাও গি, তারা নাস্তা খাওয়াইলে মতো নিয়ে দোকানো নিয়া। আচ্ছা। যাই গি ভাই, আসসালামু আলাইকুম। আরে যাওয়ার সময় ছোড়া, তারা যাবো, ছোড়া, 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 ছোড়া। আচ্ছা, আমি দিমুনে, ইটা চিন্তা করি নাই। তোমার তান এলাকাত বুঝছো নি? তোমার তান এলাকাত সব পয়েন্ট পর্যন্ত রাখো, মনে করলে আমার নাটকর লিংক দিলে। জি, সবরে কইবা শেয়ার তো, দেখো কেন তো শেয়ার তো খালি, বুঝছো? জি, আচ্ছা ভাই। এটা ওকে, হে দেখে মজা ইয়ে করবো না, যত্ন করবো না। আচ্ছা ভাই, যাই গি, আসসালামু আলাইকুম। কাশেম ভাই, এরকম কি? নিয়ত খারাপ করে ভাই, ভালা দিছি। 3 দিন তোমার বাড়িত গেলাম, দেখা পাইলাম না, পড়ি 3 দিন। দেখতাম গেলাম তোমারে, দেখলাম তোমার নানিরে। দেখলাম গেলাম তোমারে, দেখলাম তোমার রানী রে, তোমারে দেখা দিয়া জুতা কুবাইলাম ফুড়ি 3 দিন, ফুড়ি 3 দিন। তোমার বাড়িত গেলাম, দেখা পাইলাম না। কিতা খবর বন্ধু? ভালা আছত নি? ও বন্ধু, ভালা, মনে খুব রস লাগের। এবার তো ইদুর থাকি খুব টেকা পাইতাম, বুঝলে না? তুই টেকার প্যাকেট গরম। কিতা খবর, নিয়ত খারাপ? আজকে তোর একটা নাটক দেখলাম। আচ্ছা। তুইও তো আসুদা ডায়লগ আর উল্টা পাল্টা নাটক বানাস। ইতা মানষে দেখে নি বে? ও হুনো, মানষে না দেখলে কিতা লাখ লাখ আর million million views অই যায় না আমার। তুই এক মাত দিলে রে ভাই। এ যে আসুদা রে ভাই, এ ইতা পারবো। এ নিজে ইতা বাজকম করবো, ওটা লইয়া নাটক করবো, আর মানুষে কইবো কিতা ইতা শিক্ষণীয় নাটক। ঠিক তো আছে, ইটা তো শিক্ষণীয় নাটক। আর হিবা দিনু, সাকিব পালে যে ইউটিউবো নাটক বানার। হাছা নি? ওই, ওই, তারও হাজার হাজার ভিউয়ার্স আছে। কবিতা করছে। ওই, আরে ভাই, নাটকর ডায়লগ দে, বুঝছত নি? লুঙ্গি তুলিয়া, এ সুন্দর করি ডায়লগ দে, হালার হালা, চে দিয়ে ফেলবো। এ হুনো, ওগুরে আটকানি লাগবো। ওরা গ্রুপ আছে না রে? গ্রুপর মেম্বার হকলে ওটা কইবায়। ওগুরে ইউটিউব চ্যানেলো গিয়া, হকলটি নে comment, negative comment করতো, উল্টা পাল্টা কমেন্ট। আর এনে গেলে এক তো কাশেম ভাই নম্বর 1, কাশেম ভাই লাগানো অইছে না, কাশেম ভাই বাংলাদেশের সেরা অভিনেতা, ওটা লেখতো। আর তার চ্যানেলো রিপোর্ট করিয়া তারে ফালাই দিবায়। কত বড় সাহস, আমি অত কষ্ট করিয়া কেরিয়ার খাড়া করছি, আমি সিরিয়াল নাটক বানাইছি, হে অন্য কুন্তা বানায় না কেনে? হে তার নাটক বানানি লাগবো তার। হে দেখাইতো ফুল গাছ রুয়ার অনো, অনো ওটা করে ছাগল ফালে, ওটা দেখাইতে পারে না ইউটিউবো, না খালি নাটক করা লাগবো। আমি উঠি গেছি আর অনো আমার দিকে হকলে কপি করে, না নি? উবাতে, তুই আমারে কস নিয়ত খারাপ, তোর তো আরো বড় নিয়ত খারাপ। কিতা করছি আমি? তুই কিতা করছস? তুই কইরে কিতা ওগুরে নামাইলিতে, হ্যাঁ? ইউটিউব তোর মার খালি নি, হ্যাঁ? কিতা করবি, কিতা? এই, ইউটিউব তোর মার খালি নি। তুই পারস যদি বেটা ওগুরে তুলিয়া দিতে, আর ইউটিউবো মানষে অনো আগা মুতা দিয়া, কততা দিয়া বই থাকে। পারস তুই বেটা ওগুরে শেয়ার একটা দে, ওগুরে তুলিয়া দে, তুই ইতা করতে না। এন্ডে কইছো তো কষ্ট করে আমি উঠছি আর ওগুরে আমি তুলে লিতাম। হুন, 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 তুই তো ইতা করতে না। তুই কিতা করবে? ওগুরে নামাইতে গেলে ওগু চেষ্টা করে, না নি? ইতা বাদ দে। তোর নিয়তটা ঠিক কর, বুঝছত নি? যাই, যাই, ইগুরে আমার গ্রুপ থাকি লাত মারি ফালাইবে। ধরো। দেখছো তো কত বড় সাহস। এ, তোরা সহ্য করতে পারে না। নিয়ত খারাপর বাচ্চা। এ, আমার অন্য সহ্য করতে পারে না। কই থাকি সাকিব না কি কি কইছে? এ, ওগুর সুনাম গায়, টেকা খাইছে, আল্লাহ, আল্লাহ, খারাপ। এগুলো আমার বন্ধু। তাইন্ডে চান্স পাইলে আমি তাইন্ডে একবার সাইজ করবো। আয়, উঠ, উঠ, উঠ। আয়।